안녕하세요. 부산 성모병원 이비인후과 고태경입니다. 고태경 과장님, 축하드립니다. 유럽 수면학회 수면의학 전문의 자격은 어떻게 취득할 수 있나요? 먼저 감사드립니다. 유럽 수면학회 수면의학 전문의 자격 시험은 유럽을 비롯한 세계 각국의 수면의학 전문가들을 인증하기 위한 시험입니다. 미국 수면학회 그리고 세계 수면학회와 함께 세계 3대 수면의학 인증 시험 중 하나고요. 정상 수면, 그리고 수면 생리, 불면증, 코골이, 수면 무호흡, 기면증, 그리고 여러 수면 질환, 수면 다원 검사, 다중 수면 잠복기 검사 등 이런 여러 검사와 관련된 수면 의학의 기초, 그리고 임상 분야에 대한 지식을 평가하고 그리고 자격을 부여하는 것입니다. 국내에 유럽 수면의학 전문가는 몇 명이나 있나요? 2018년에 처음 국내에서 이비인후과 교수님께서 유럽 수면의학 전문가 시험에 응시를 하셨어요. 그래서 합격을 처음 하셨고요. 그 뒤를 이어서 현재 2022년까지 국내에는 총 25명의 유럽 수면의학 전문의 자격을 취득하신 분들이 계십니다. 수면의 중요성에 대해 알려주세요. 잠이 보약이라는 말이 있죠. 수면은 단순히 쉬는 것이 아니고 다음날 정상적인 활동을 하기 위해서 몸과 마음의 피로를 회복시키는 시간입니다. 적절한 수면을 취해야 집중력과 기억력이 더 향상이 되고 안전사고도 예방할 수 있습니다. 또한 잠이 부족하면 대사장애가 발생해서 비만과 당뇨병 발생에도 영향을 주고요. 혈압 상승, 부정맥 및 심혈관 질환 발생에도 영향을 미칩니다. 면역세포의 생산과 활성이 저하되기 때문에 면역력 저하를 일으키기도 하는데요. 그리고 또 누구나 한 번쯤 아마 경험을 해보셨을 듯 한데요. 잠이 부족하면 예민하거나 우울해지고 그리고 감정 변화가 생깁니다. 즉 수면은 행복하고 건강한 삶을 위해 꼭 필요한 것이라고 생각합니다. 소아와 성인의 적정 수면 시간은 몇 시간인가요? 그리고 많게는 18시간까지 수면을 취하게 됩니다. 아마 아이를 길러보신 분들이라면 다 아실 거예요. 아이들은 정말 먹고 자고만 하잖아요. 그렇게 많이 수면을 취해야 하고요. 초등학생이 되기 전까지는 11시간에서 13시간 정도, 그리고 초등학생이 된 경우에도 10시간에서 11시간 정도, 그리고 중고등학생의 경우에도 8시간에서 9시간 정도의 수면을 취하는 것이 좋습니다. 수면무호흡증 코골이란? 수면무호흡증이란 말 그대로 자는 중에 숨을 쉬지 않는 상태를 말합니다. 발생 기전에 따라서 폐쇄성, 중추성, 혼합성으로 구분하는데 발생 기전이 다르기 때문에 원인과 치료법 역시 다릅니다. 그리고 코골이는 수면무호흡증의 가장 흔한 임상 양상이라고 할 수 있습니다. 하지만 코골이와 수면무호흡증의 심한 정도가 항상 비례하지는 않습니다. 수면무호흡증을 진단하는 방법은 무엇인가요? 수면무호흡증은 수면다운 검사라는 객관적인 방법을 이용해서 진단을 하게 되는데요. 수면 검사를 시행했을 때 10초 이상 숨을 쉬지 않는 수면무호흡이 시간당 5회 이상 발생을 하면 수면무호흡증이 있다고 진단을 하게 됩니다.